오늘 감상할 시는 2017년 한국일보 신춘문예 시 당선작 윤지향님의 저는 미풍, 약풍, 강풍입니다. 영일영영 밤이었다. 눈을 떴을 때 아무것도 보이지 않았다. 발가락이 어둡다. 영영일영 새벽에 매미 우는 소리를 듣지 못한 것 같다. 여름엔 매미가 커지고 점점 커졌어. 새를 잡아먹는다. 새 소리를 들을 수 없다. 일영영영 숨이 막히는 줄 알았어. 영일영영 비행기 엔진 소리. 잡아먹힌 새가 매미가 되는 소리. 일영영영 나는 이곳에 없다. 영영영일 침대 위의 옷가지. 영일영영 침대는 깨끗하다. 아직은 숨이 막힐 때가 아니다. 탁자 위 물 한 컵. 영영일영 이곳엔 없다. 김정원, 황인섭, 신혜욱 시인의 심사평입니다. 눈치 보지 않고 자신만의 시적 착지점에 닿은 혹은 닿으려 하는 원고들이었다. 사소한 착성을 충분히 확장시킬 줄 알았고, 그렇게 확장된 세계에는 독특한 파토스가 담겨 있었다. 저는 미풍, 약풍, 강풍은 작은 모티브에서 출발하여 무심하고 당돌한 스타일로 감각과 정서를 끌어내는 시였다. 영일영영 숫자가 4가지입니다. 4자릿수. 첫 번째는 저는, 두 번째는 미풍, 세 번째는 약풍, 네 번째는 강풍입니다. 두 번째에 1이 있으므로 미풍의 온, 미풍처럼 흔들리는 심적 상태. 밤이었다. 눈을 떴을 때 아무것도 보이지 않았다. 발가락이 어둡다. 발가락이 어둡다. 한치 앞도 볼 수 없는 자신, 혹은 불확실한 자신. 선풍기, 밤, 자신의 상태를 암시하고 있습니다. 영영일영 약풍에 온되어 있습니다. 약풍처럼 동요하는 심리상태. 새벽에 매미 우는 소리를 듣지 못한 것 같다. 왜? 내용상으로, 문맥상으로 봤을 적에 무엇인가에 의해 피곤해 계속해서
잠을 자고 있기 때문에 그런 것 같습니다. 여름엔 매미가 커지고 점점 커졌어. 매미의 소리가 커지고 점점 커지죠. 새를 잡아먹는다. 새의 소리를 잡아먹는다. 그래서 새 소리를 들을 수 없다. 당연하죠. 불안한 환경에 따른 심리 상태는 다른 것에 귀 기울일 수 없다는 것을 암시하고 있습니다. 1000 전원이 오프되어 있습니다. 심리 상태가 불안합니다. 숨이 막히는 줄 알았어. 감당할 수 없는 환경의 파도, 불안한 요소가 엄습하고 있는 것 같습니다. 선풍기 버튼 상태와 연계하여 자신의 내면을 지속적으로 암시하고 있습니다. 0100 미풍에 온이 되어 있습니다. 미풍처럼 흔들리는 심리 상태, 비행기 엔진 소리, 새로운 소리, 잡음, 어떤 불안 요소가 등장하였습니다. 잡아먹힌 새가 매미가 되는 소리, 변화된 환경, 이 불안한 요소가 겹쳐 증폭되는 현상이죠. 일정한 패턴을 통한 감정의 흐름을 지속적으로 전개하고 있습니다. 1000 전원이 오프되었습니다. 극도의 불안한 심리 상태가 아닐까. 나는 이곳에 없다. 이 말은 자신이 패닉 상태이거나 아니면 이곳에서 탈출하였거나, 그런데 탈출은 하지 않았겠죠. 패닉 상태이겠죠. 한계점에 도달한 심리 혹은 인내를 말하고 있는 듯합니다. 0001 강풍에 온이 되어 있습니다. 최악의 심리 상태가 아닐까. 침대 위의 옷가지, 침대 위에 옷을 얹어 놓으면 흐트러져 있는 것과 같죠. 흐트러진 옷가지와 같은 나, 최고조의 비관적 상태가 아닐까. 0100 미풍온, 미풍과 같은 심리 상태, 여전히 불안하다. 침대는 깨끗하다. 침대는 깨끗하다. 옷가지는 흐드러져 있다. 그러면 아직 원판은 괜찮다. 아직은 숨이 막힐 때가 아니다. 솟아날 구멍이 있을 것이다. 침대는 깨끗하다. 완전히 무너지지는 않았다. 이 말이겠죠. 탁자의 물 한 컵, 마음의 안정을 취하고 불안에서 탈출하여 안정을 찾으려는 마음을 암시한 것 같습니다. 0010 약풍에 온이 되어 있습니다. 이곳엔 없다. 뭐가 없다? 아직 내가 혼미한지 불안 요소가 싸그라든 것인지 알 수는 없습니다. 그렇지만 아직 내가 여전히 혼미하여 제정신이 아니다. 왜? 그런 불안한 요소가 엄습하였어. 전체적으로 모호하고 애매하고 낯설은 작품이었습니다.
0100 밤이었다. 눈을 떴을 때 아무것도 보이지 않았다. 발가락이 어둡다. 0010 새벽에 매미 우는 소리를 듣지 못한 것 같다. 여름엔 매미가 커지고 점점 커졌어. 새를 잡아먹는다. 새 소리를 들을 수 없다. 1000 숨이 막히는 줄 알았어. 0100 비행기 엔진 소리. 잡아먹힌 새가 매미가 되는 소리. 1000 나는 이곳에 없다. 0001 침대 위의 옷가지. 0100 침대는 깨끗하다. 아직은 숨이 막힐 때가 아니다. 탁자 위 물 한 컵. 0010 이곳엔 없다. 이야기와 주제를 함축한 구절을 보겠습니다. 0010 여름엔 매미가 커지고 점점 커졌어. 새를 잡아먹는다. 새 소리를 들을 수 없다. 1000 나는 이곳에 없다. 0100 침대는 깨끗하다. 아직은 숨이 막힐 때가 아니다. 탁자 위 물 한 컵. 모호하고 애매한 시이지만 이런 시도 있구나. 이러한 현대시도 있구나. 이렇게 작은 사소한 곳에서 모티브를 찾아서 시를 확장시키는 시도 있구나. 이렇게 봐주시면 고맙겠습니다. 삶의 비타민 C입니다. 내가 행복하지 못한 것은 다른 사람 때문이 아니라 어떤 상황에 부닥쳤을 때 대응하는 나의 자세 때문이다. 법륜스님. 오늘도 시청해 주셔서 감사합니다. 시를 읽어주는 시인 장병길이었습니다.